안녕하세요. 유튜브 한민철입니다. 안녕하세요. 유튜브 이혜지입니다. 오늘은 소리에 대한 이야기를 할 겁니다. 크게 두 가지로 나뉠 거고요. 배경음, 효과음을 말할 거예요. 배경음은 밑에 깔리는 노래, 효과음은 띵동 하는 알람 같은 소리인 거죠. 그 두 가지에 대한 이야기를 같이 나눠볼게요. 시작합니다. 일단 OBS를 엽니다. 오픈할게요. 배경음과 효과음을 하기 전에 소리 세팅을 기본적으로 좀 하셔야 되겠죠. 여러분들 스테레오 모노 내용 아시죠? 스테레오는 양쪽에서 다 들리는 거고요. 왔다 갔다 하면서 들리기도 하고, 아니면 모노라고 해서 한쪽만 들리거나 하는 게 있는데, 그걸 설정을 좀 해주셔야 돼요. 그래야 나중에 들으시는 분들이 이어폰을 듣고 끼고 들으실 때 무리가 없어요. 해드릴게요. 자, 에디트 먼저 들어가시고요. 영상 하나, 샘플 영상 하나 가져올게요. 이제 가져오는 건 드래그해서 끌고 오시는 건 다 아시죠? 변환하시고요. 영상이 하나 있습니다. 조금 확대할게요. Alt 스크롤. 네. 영상 한번 들어볼게요. 소리. 굉장히 중요한 내용입니다. 영상 잘 들리시죠? 근데 이게 문제는 이어폰일 경우에 좌우가 안 들리는 경우가 생기거든요. 그걸 꼭 설정을 해놓고 시작하셔야 돼요. 설정 어떻게 하죠? 네, 우선 음향 부분을 클릭을 하면은 여기서 오른쪽 마우스를 클릭을 합니다. 그러면 여기서 나오는 아래쪽 세 번째를 클릭하면은 이런 창이 뜹니다. 원래는 지금 비디오에서 떠 있을 건데 여기서 오디오를 선택을 해주면 이렇게 창이 뜨는데, 여기서 만약에 모노라고 돼 있으면은 한쪽만 들리고 한쪽은 안 들릴 거예요. 그래서 여기서 스테레오로 바꿔주고 여기서 채널을 좌우를 통일시켜줘야 되네요. 네, 가끔씩 채널 1, 채널 2 했을 때 들릴 때가 있고 안 들릴 때가 있는데, 웬만하면은 채널 1을 통일시켜줘서 양쪽 다 들리게 해주는 게 좋습니다. 네. 당만큼이나 사람 네. 지금은 스피커라서 이게 양쪽이 안 들린다라는 거를 차이를 잘 못 느낄 수 있는데, 이어폰으로 들으면은 양쪽이 들리고 안 들리고가 확실히 차이 나서 설정을 반드시 해주는 게 좋고요. 예를 들어서 지금 앞에 이 인트로 영상은 한쪽만 들리는 영상이거든요. 아마 이어폰으로 들으면은 한쪽은 들리고 한쪽은 안 들리는 걸 볼 수 있을 겁니다. 제가 한번 재생을 해볼게요. 네, 이어폰으로 들으셨나요? 그러면은 확연히 차이가 났을 건데, 이것도 한번 설정을 해볼게요. 음향을 클릭하고 오른쪽 클릭, 네, 아래쪽 세 번째 버튼 누르시고, 네. 여기서 채널 2가 돼 있는 걸 채널 1로 바꿔주시면 통일을 시켜줘라. 네, 네, 채널명을 통일시켜줘라. 네. 여기서 OK 네, 버튼 누르면 설정이 완료되네요. 네, 이어폰으로 들었으면 양쪽 다 들리는 걸로 바뀌는 걸 들어보실 수 있을 거예요. 네. 이렇게 해서 설정은 끝났고요. 설정을 마쳤으니까요. 두 번째, 배경음에 대한 이야기를 할 겁니다. 네, 그 배경음이 되게 중요하다고 말씀하셨는데, 배경음은 언제 쓰는지 알 수 있을까요? 지대리님 다 쓰시잖아요. 네, 저 같은 경우에는 배경음을 잔잔하게 항상 다 깔아놓는 중인데, 오늘은 제가 그 사이즈에 대해서 한번 알려드리겠습니다. 강사님께서는 다 안 쓰시잖아요. 네. AI 요즘 사실 AI 모르는 사람도 너무 없고요. 다 알고 있습니다. 인공지능. 저 같은 경우는 이렇게 말을 많이 하는 사람들은 굳이 많이 깔 필요가 없고요. 대신 브이로그 쓰시는 분들은 거의 바닥에 다 까는 편인 것 같고요. 그거 외에는 어떤 상황극이 벌어질 때, 예를 들면 되게 슬픈 상황이 생길 때 슬픈 음악이 잠시 깔리거나, 아니면 아주 기쁜 일이 있을 때 행복한 음악이 살짝 깔리는 정도, 그 정도는 효과음에 가까울 정도로 배경음이 깔리는 건데, 처음부터 끝까지 다 까는 건 브이로그 아니면 지대님처럼 그냥 그걸 좋아하시는 분들, 그거 외에는 배경음은 저 같은 경우는 딱 필요할 때 쓰는 것 같은데, 사실은 전 안 쓰죠. 네. 편집하는데 시간이 좀. 아, 네. 그러면 저기 아까 전에 우리 인터뷰한 내용에다가 배경음을 한번 깔아볼게요. 처음에 제가 인트로 인사할 때 배경음 깔리는 거 보셨죠? 그런 것처럼 배경을 한번 깔아볼게요. 먼저 이 배경음을 어디서 가져올지가 중요한 건데요. 한번 가지고 와볼게요. 배경음이 다 저작권이 걸려있기 때문에 하시고 싶은 음악 아무거나 하시면 안 돼요. 유튜브가 고맙게도 유튜브에서 상당히 많은 배경음들을 가지고 있어요. 그래서 거기서 원하시는 걸 다운받으시면 될 것 같네요. 어디서 다운받는지 한번 보여드릴게요.
네, 다운은 여기 내 채널에 들어가서 동영상 관리를 클릭합니다. 그러면 유튜브 스튜디오 채널이 뜨겠죠? 여기서 오디오 보관함. 왼쪽 아래쪽에 보이네요. 네, 여기서 클릭하고 이건 제가 다운받은 게 아니라 유튜브가 제공하는 어떤 창고 같은 거죠. 네. 아무거나 저희가 들어볼 수 있는 거죠. 네, 맞습니다. 이렇게 많은 음악들이 뜨는데 여기 분위기랑 뭐 장르 이런 게 떠요. 일단 한번 들어볼게요. 네, 이런 영상을 여기 오프라인 저장 이렇게 클릭하면 저장을 받을 수 있습니다. 네, 이런 음악들은 여기서 필터링해서 장르, 어린이, 뭐 영화 음악 적용시켜서 검색하면은 맞춰서 검색이 되기 때문에 원하는 장르와 분위기를 맞춰서 음악을 다운받으시면 될 것 같습니다. 한번 들어볼까요? 약간 영화 음악 같네요. 네네, 그렇죠. 그리고 저는 아까 다운받은 거를 한번 배경으로 넣어볼게요. 음악도 영상처럼 끌고 당기면 되는 거죠. 네네, 음악도 영상처럼 끌고 당기면 되고 음악도 똑같이 오디오 2에 넣어주면 됩니다. 우리 자막이나 그림은 비디오 2에 넣던 것처럼 소리는 오디오 1이 아니라 오디오 2에 넣어주면 되는 거네요. 네, 맞습니다. 여기서 음향 크기도 한번 키워볼게요. 한번 들어볼까요? 오늘은 소리. 자, 느끼셨어요? 저희 목소리 하나도 안 들리고요. 음악 소리만 다 들려요. 컷 편집 시간에 배웠던 건데요. 그 음향 소리를 데시벨을 높이고 낮출 수 있거든요. 배경음 소리는 낮추고 우리 목소리는 좀 키워서 소리를 좀 맞춰볼게요. 네, 음향을 줄이고 키우는 거는 여기 음향 부분에서 여기 흰색 줄에 커서를 가져다 놓으면은 상하로 화살표가 생기는 걸 볼 수 있습니다. 여기서 위로 당기면은 소리가 커지고요. 지금 데시벨이 뭐 9, 10 이렇게 올라가네요. 네, 밑으로 내리면 소리가 작아집니다. 네. 여기서 내 목소리는 조금 키우고 그리고 배경음은 조금 낮춰주면 좋겠죠. 네. 배경음은 정말 잔잔하게 깔아주는 게 제일 좋아요. 네. 여기서 한번 다시 들어볼게요. 안녕하세요. 유튜브 이혜지입니다. 네. 오늘은 소리에 대한 이야기를 할 겁니다. 네, 지금 뭔가 되게 긴장감 넘치는 얘기를 할 것만 같은 느낌이 드네요. 네, 그렇죠. 이게 바로 배경음이 주는 효과죠. 근데 지금도 좀 배경음이 너무 크게 들려서 더 줄여볼게요. 소리. 굉장히 중요한 내용. 네, 이번엔 저희 목소리가 더 잘 들리고 배경음은 아주 잔잔하게 깔리네요. 네, 이 정도가 좋습니다. 재생할 때 혹시 보셨는지 모르겠는데 우측 하단에 믹서라는 화면을 보셨겠지만 이게 없는 경우도 더 많을 겁니다. 우측 상단에 믹서 버튼이 있거든요. 믹서 버튼, 믹서 도구를 켰다 껐다 할 수 있어요. 그죠? 이렇게. 이걸 음성 관련 작업을 할 땐 좀 켜두시는 게 좋은 게 한번 볼게요. 입니다. 영상만큼이나 노란색이 넘진 않잖아요. 보셨어요? 좀 전에 빨간색을 넘는 경우가 한 번씩 있었어요. 다시 볼게요. 오늘은 소리에 대한 이야기를 좀 전에 빨간색 넘어가는 거 보셨어요? 이게 원래는 빨간색이 안 넘는 거였는데 저희 음성을 저희가 키워가지고 빨간색이 생겼거든요. 빨간색부터는 사람들이 일반적으로 들을 때 귀에 약간 거슬리는 소리가 되거든요. 그러니까 데시벨을 높일 때 저 빨간색까지 안 넘는 형태로 정도의 선으로 데시벨을 높이시는 게 좋아요. 또는 평소에 워낙 목소리가 크셔가지고 데시벨 자체가 높아서 늘 빨간색이 뜬다면 오디오 원에서 자신의 음성을 좀 줄이시는 게 좋고요. 요걸 항상 보시면서 이게 듣는 사람들의 귀를 거슬리게 할 것인가 안 할 것인가를 확인해 보시는 게 중요한 것 같아요. 배경음 중에 이것도 영상처럼 페이드인 페이드아웃이 있는데요. 영상을 딱 시청하자마자 갑자기 어떤 음악 같은 게 귀를 탁 건드려 버리면 놀랄 수도 있잖아요. 그래서 놀라지 말라고 자연스럽게 음악이 깔려서 들리게 하기 위해서 페이드인 페이드아웃 기능을 쓸 건데요. 이거는 그림이나 자막 때도 배웠던 거예요. 간단합니다. 오디오 2번을 선택을 하시고요. 좌측 끝 모서리에 저 하얀색 네모 보이시죠? 거기에 가까이 가면 양쪽으로 삼각형이 생기거든요. 그걸 잡아서 오른쪽으로 끌어볼게요. 끌면 약간 어두운 부분과 그렇지 않은 부분이 생기죠. 저 어두운 부분만큼은 안 들린다는 거고요. 조금 더 당겨볼게요. 이게 길면 길수록 음량이 서서히 들리게끔 되거든요. 한번 들어볼까요?
안녕하세요. 유튜브 한민철입니다. 안녕하세요. 유튜브 이혜지입니다. 네, 오늘은 소리에 대한 이야기를 할 겁니다. 네, 자, 느끼셨어요? 음향이 안 들리다가요. 배경음이 안 들리다가 서서히 들렸거든요. 제 목소리를 탁 듣는다고 놀라진 않는데요. 큰 음악 소리가 갑자기 들리면 놀랄 수도 있어요. 그래서 자연스럽게 BGM이 깔렸다가 나중에 사라질 때도 자연스럽게 사라지게 해주는 기능, 페이드 인, 페이드 아웃 기능이 간단합니다. 모서리 끝을 잡고 당겨버리면 흐려진 부분만큼이 안 들리는 부분이 돼요. 여기까지가 배경음이었습니다. 세 번째, 효과음입니다. 효과음은 언제 쓰는 건가요? 네. 효과음 같은 경우에는 중요 자막이나 중요 상황이 뜰 때 그 부분을 강조하고 싶을 때 자주 씁니다. 효과음 어디서 구하면 되나요? 효과음 같은 경우에는 사실 정말 한 3초 정도의 짧은 음악이라서 저작권이 그렇게 막 많지 않아요. 그래서 네이버나 유튜브에 검색하면은 효과음 다운받으세요라고 파일을 올려놓은 데가 많아서 효과음 같은 경우에는 쉽게 다운받을 수 있습니다. 우선은 제가 효과음 다운받은 거를 저희가 링크나 이렇게 다운 파일을 드릴 거긴 한데 다른 효과음을 다운받고 싶으시다면 일단은 네이버에 효과음 다운이라고 하면은 여기 블로그에 많이 떠 있거든요. 그래서 여기서 마음에 드시는 거 아무거나 다운받아서 쓰시면 되고요. 보통 저런 분들이 이렇게 묶음 형태로 다운받게 해주는 거죠. 네, 그렇죠. 네. 네. 지대리님 종종 주로 쓰시는 그 효과음 묶음도 지금 링크로 공유해 주실 거죠? 네네, 그렇죠. 네. 그리고 중요한 부분은 효과음은 이름을 정리해 두는 게 좋은데 효과음 이름을 정리하지 않으면은 효과음을 찾다가 편집하는데 시간을 엄청 많이 버리는 경우가 많아요. 그래서 효과음을 만약에 다운받으면은 보통은 이렇게 파일을 주시는 분들이 이름을 다 정리해 주시지만 만약에 정리가 안 돼 있다면은 이렇게 정리를 해주는 게 좋습니다. 그래서 이거를 효과음은 보통 뭐 100개, 200개, 500개 뭐 이렇게 다운받으시는 분들도 많은데 실제로 쓰는 효과음은 사실 10개에서 20개 정도밖에 안 되거든요. 그래서 일단은 조금 한 80개 정도 다운받았다가 필요한 것만 꺼내서 쓰시면 될 것 같아요. 효과음을 묶어 두실 때요. 이렇게 분류를 하실 때 감정을 좀 따라가시면 좋을 것 같아요. 기쁘다, 슬프다, 무섭다, 중요하다. 이런 자신이 느끼는 감정 따라 이렇게 효과음을 좀 묶어 두시면 나중에 꺼내서 쓰기가 되게 좋을 것 같아요. 그렇게 제목도 달아두시면 좋을 것 같고요. 한번 보여주실 거죠? 네, 지금 한번 효과음을 바로 이 영상에 한번 달아볼게요. 우선은 제가 한번 영상을 한번 들어보겠습니다. 효과음을 잘 들리게 하기 위해 일단 배경음은 잠시 지울게요. 네, 그리고 영상을 한번 시청해 보겠습니다. 오늘은 소리에 대한 이야기를 할 겁니다. 여기서 소리에 대한 소리에 이야기를 할 겁니다. 네, 이 부분에 한번 효과음을 넣어 볼게요. 이걸 한번 소리에 대한 이야기를 이런 식으로 소리에 대한 이야기를 할 겁니다. 네, 이렇게 넣는 방식은 똑같이 끌어다가 넣으면 되고요. 그리고 원하는 그리고 포인트 될 만한 그런 말에 맞춰서 이렇게 효과음을 넣어주면은 소리에 대한 이야기를 이렇게 조금 더 부각되는 영상을 만들 수 있습니다. 자, 저번 시간에 우리 화면을 확대하는 법 배웠잖아요. 그 확대하는 법이랑 좀 전에 이 효과음이랑 같이 쓰면 효과가 배가 돼요. 거위 날리라고 하나씩 한번 선물해 보도록 하겠습니다. 한번 보여주시겠어요? 강조되고 싶은 부분에 영상을 잘라서 소리에 대한 이야기를 할 겁니다. 이렇게 영상이 잘라졌죠. 네. 네, 여기서 영상을 확대합니다. 확대하고 양쪽 맞춰주고 위아래 맞춰줘서 재생 한번 해볼게요. 는 소리에 대한 이야기를 할 겁니다. 이렇게 소리랑 영상이랑 같이 합쳐지면은 이렇게 강조되는 말에 약간 조금 더 효과가 배가 되죠. 네. 아, 이거 되게 유용한 기능이네요. 네. 그림만 했을 때보다 훨씬 더 집중도가 높아지네요. 네, 그렇죠. 혹시 그러시면 다른 팁 같은 건 더 없나요? 다른 팁을 드리자면 우선은 영상에 BGM을 까는 영상이 아니라면 상관없지만 원래 영상에 BGM을 까는 영상이라면은 영상에
BGM을 깔다가 중요 포인트에 BGM을 없애면은 그게 좀 강조가 되거든요. 이거를 보신 분들은 셔츠 별로 못 접는데? 라고 생각할 수도 있어요. 맞아요. 별로 못 접습니다. 근데 방법이 이렇다라는 거를 예를 들어서 잠시 효과음을 지워둘게요. 그러니까 지웠던 배경음을 다시 끌고 와서 네, 여기서 네, 오늘은 소리. 배경음이 계속 있었는데 여기 배경음을 잠시 지워볼게요. 입니다. 네, 오늘은 소리에 대한 이야기를 할 겁니다. 이렇게 배경음이 있다가 갑자기 없으면은 더 강조되는 부분이 있거든요. 그래서 만약에 정말 강조하고 싶거나 아니면 뭐 황당한 일이 생겼다거나 그럴 때는 BGM을 잠시 꺼두면 효과가 배가 됩니다. 아, BGM이 있어서 효과가 생기는 게 아니라 오히려 있던 BGM이 갑자기 사라지면서 어떤 정막이라든가 반전 이런 것들 때문에 오히려 더 집중하게 되는 거죠. 네, 그렇죠. 그럼 한번 다시 들어볼까요? 예지입니다. 네, 오늘은 소리에 대한 이야기를 할 겁니다. 소리. 네, 다시 음악이 잠시 멈추니까 그 부분이 되게 강조가 되네요. 아까 전에 화면을 키워서 효과음을 넣어도 되고 아니면 그냥 간단하게 그냥 배경음을 잘라버려서 효과를 줄 수도 있네요. 네, 그렇죠. 컷 편집, 자막, 배경음, 효과음 이렇게 알려드렸는데 정말 간단한 것만 알려드린 거거든요. 개개인의 약간 실력을 발휘해서 센스 있게 편집을 하고 요 네 가지를 잘 활용하면은 정말 괜찮은 영상을 만들 수 있습니다. 이 간단한 거라고 해서 이게 놀라지 않으셔도 되는 게 저는 그 간단한 편집으로 전체 편집을 다 하거든요. 편집 잘 하시는 분들은 여러 기능들을 많이 쓰지만 저희가 이번 4시간 동안 일러드린 편집으로도 충분히 괜찮은 영상의 편집을 할 수 있다는 거죠. 네, 그렇죠. 자, 이로써 다빈치 리졸브 수업만 4시간이 있었거든요. 그 편집에 관련된 시간 4시간이 끝이 납니다. 편집 시간만 4시간을 했던 이유는 그만큼 편집이 중요하다는 얘기인 거잖아요. 그렇게 간단한 것만 먼저 배우시고요. 나중부터는 더 고급인 건 다빈치 리졸브라고 검색을 하시면 더 많은 자료들이 있으니까 계속해서 훈련을 한번 해보셨으면 좋겠어요. 여기까지가 다빈치 리졸브의 4시간 동안의 수업은 끝입니다. 오늘 강의는 여기까지입니다. 수고하셨습니다.